สวัสดีครับผม สวัสดีกันอีกครั้ง สวัสดีกันอีกรอบครับพี่น้อง ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล ในเวลาตอนนี้พี่น้อง 16 นาฬิกา 16 นาทีครับพี่น้อง พาพี่น้องเบิ่งบรรยากาศยามมื้อแลง สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ ในช่วงนี้ผมว่าอีหล่าน้อยอุ๋งอิ๋งกะกำลังเดินทางเนาะ กำลังออกเดินทางมาทางก้ำจังหวัดร้อยเอ็ด วัดแจ่มอารมณ์บ่ครับ ถ้าจำบ่ผิดเนาะพี่น้อง วัดแจ้งอารมณ์หรือวัดแจ่มอารมณ์นี่ อำเภอเมือง จังหวัดร้อยเอ็ด พี่น้องมิตรหมอแคนแฟนหมอลำก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ อีหล่าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะเด้อครับเด้อ หลังจากมื้อคืนนี้บอบช้ำอย่างหลาย บอบช้ำหยังว่าซั่นติ ของครับ บ่ว่าจะเป็นขน บ่ว่าจะเป็นชุดของทีมงาน ลูกๆแดนเซอร์เนาะ ทีมงานผู้อยู่เบื้องหลัง ก็ระบม เต้นเต้นหมู่นั้นก็ โอ้ย พังมูลอับฮับพี่น้องเอ้ย มื้อคืนนี่ ก็เห็นอกเห็นใจเนาะ เหตุการณ์ที่บ่เคยคิด เหตุการณ์ที่บ่คาดฝัน มันเป็นภัยธรรมชาติ มื้อนี้ก็มาให้กำลังแรงเชียร์แรงใจครับ หล่าน้อยอุ๋งอิ๋ง บัตร 100 บาท ทราบว่าทางวัดเพิ่นขายบัตรล่วงหน้าแล้วครับ 5,000 ใบว่าซั่น บัตรละ 100 ณ ค่ำคืนนี้ ที่จังหวัดร้อยเอ็ด พี่น้องมิตรหมอแคนแฟนหมอลำก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋ง ลุยทุ่งนา มื้อคืนบ่แม่นทุ่งนาเด้ครับ มื้อคืนข้างสระน้ำ เอาเป็นว่าเละตุ้มเป๊ะ นั่นคือภัยธรรมชาติ มื้อนี้เฮาได้เห็นหลายสิ่งหลายอย่างสำหรับอีหล่าน้อยอุ๋งอิ๋งครับ หลังจากที่ออกเดินทางยามเช้าเนาะ ไปทำหน้าที่คนไทยว่าซั่น ไปทำหน้าที่คนไทยต้องเสียภาษี หน้าที่ศิลปิน ของอีหล่าน้อยอุ๋งอิ๋ง ไปเสียภาษีถูกต้องตามกฎหมาย มิตรหมอแคนแฟนหมอลำก็แห่ชื่นชมบรรดาทีมงาน กรมสรรพากรเองหลายผู้หลายคนก็ดีอกดีใจครับ ศิลปินระดับซุปตาร์ มาทำธุรกรรมทั้งเทื่อ ก็ขอถ่ายรูปกัน โอ้ย เป็นตาฮัก เป็นตาแพง หลังจากนั้นก็ไปหาเลือกครับ หาเลือกหยังครับ หาเลือกเฟอร์นิเจอร์ เพื่อสินำเข้าบ้านเข้าซอง ไปตกแต่งบ้าน นั่นคือความเป็นอีหล่าน้อยอุ๋งอิ๋งครับ ในเมื่อมีโอกาส มีเวลา ก็แล่นหาซื้อของเข้าบ้าน เพื่อให้บ้านมันดูดีขึ้น ไปตบไปแต่งอย่างละนิดอย่างละหน่อยเนาะ อย่างสวนหย่อม ก็เริ่มปลูกต้นชา ชาเขียวแล้ว ไว้ข้างหน้า อนาคตก็สิเป็นแผง เป็นแถว เป็นแนวไป ก็สิสร้างความสวยงงสวยงามขึ้นมาอีกครับพี่น้อง ความสวยงาม ผ่านจากข้างในของอีหล่าน้อยอุ๋งอิ๋ง หลายผู้หลายคนครับ เว้าฮอดจอดถึงหล่าน้อยอุ๋งอิ๋ง หลายผู้หลายคน ตามที่พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยงครับ แต่ละหม่องแต่ละบ่อนนี่ ตามตลาดตะลีนี่ หลายผู้หลายคนครับ มาจับไม้จับมือแม่นหยังพี่น้อง เคยเห็นบ่ มาจับมือศิลปิน หลายผู้หลายคนจับมือศิลปินให้ทิป ให้มาลัย แต่สำหรับหล่าน้อยอุ๋งอิ๋ง จับมือบ่ซื่อๆครับ จับมือหล่าน้อยอุ๋งอิ๋ง ทั้งให้ทิป ทั้งขอพร นั่นคืออีหล่าน้อยอุ๋งอิ๋งครับ หลายคนยกย่องยกยอว่าเป็นเทพธิดาแห่งความสำเร็จ เป็นเทพธิดาแห่งโชคลาภ ไปแสดงหม่องใดบ่ขาดครับ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำสิถามโตเลข เลขออกโตใด งวดนั้นงวดนี้ สำหรับอีหล่าน้อยอุ๋งอิ๋ง ก็ปฏิเสธบ่ได้ครับ สำหรับหล่าน้อยอุ๋งอิ๋งโด่งดัง ส่วนหนึ่งก็มาจากตัวเลขส่วนหนึ่งเนาะ จากมิตรหมอแคนแฟนหมอลำ ตามที่ได้สัมผัส หล่าน้อยอุ๋งอิ๋งนี่ หนีจากตัวเลขไปบ่ม้มก้มบ่หวิด เพราะโด่งดังจากตัวเลข นั่นก็คือส่วนหนึ่งครับ ที่มิตรหมอแคนแฟนหมอลำให้ความสนอกสนใจ ส่วนหนึ่งนั่นก็คือจากความเชื่อความศรัทธา เทพธิดาแห่งความสำเร็จ เทพธิดาแห่งความสำเร็จ จากโชคลาภแล้วก็มาเป็นเทพธิดาแห่งความสำเร็จ นั่นคือหล่าน้อยอุ๋งอิ๋ง รวมๆ ในอีหล่าน้อยอุ๋งอิ๋งนี่ ฉายามากที่สุดในบรรดาศิลปินหมอร้องหมอลำ หรือว่าศิลปินทั่วๆ ไปครับ ศิลปินลูกทุ่งรวมหมอร้องหมอลำนี่ ผมว่าหล่าน้อยอุ๋งอิ๋งมีฉายามากที่สุด พี่น้องมิตรหมอแคนแฟนหมอลำ หลายผู้หลายคน ฉายานักร้อง ฉายาศิลปินแต่ละคนจะมีแค่หนึ่งเดียว บ่เกินสอง แต่หล่าน้อยอุ๋งอิ๋งมีฉายาเกินครับ บ่ต่ำกว่าสี่ห้าฉายา นั่นคือความเป็นอุ๋งอิ๋งสาวน้อยมหัศจรรย์ ที่ผิดแผกแตกต่างไปกับศิลปินทั่วๆ ไป เป็นนักร้อง เป็นศิลปินธรรมดา แต่ฉายามากมาย ฉายาเกิดจากหยังครับ ฉายาเกิดจากมิตรหมอแคนแฟนหมอลำ แต่ละภาคส่วน เพราะว่าแฟนคลับหล่าน้อยอุ๋งอิ๋งมีทุกเพศทุกวัย ทุกสาขาอาชีพก็ว่าได้ ดังนั้นฉายาหล่าน้อยอุ๋งอิ๋งจึงมาทั่วสารทิศ นั่นคือความเป็นอุ๋งอิ๋งสาวน้อยมหัศจรรย์ สาวน้อยเพชรบ้านแพง บางคนก็ถามมหัศจรรย์ตรงใด ก็ไปเบิ่งเอาครับ ย้อนเบิ่งเอาไป อธิบายไปเท่าใดก็บ่เข้าใจ ถ้าคนไม่เข้าใจ ถ้าคนบ่เปิดใจ อธิบายจั่งใดก็บ่เปิดใจคือเก่า ดังนั้นไปเบิ่งเอาความอัศจรรย์ของหล่าน้อยอุ๋งอิ๋ง ตั้งแต่แรกเริ่มเดิมที เข้ามาสู่วงการหมอร้องหมอลำ เข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง มีความอัศจรรย์อย่างไรบ้าง คลิปนี้ฝากตอนเอาไว้ยามมื้อแลงแต่เพียงส่ำนี้ครับพี่น้อง ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม